con cũng không được. À, nhìn, nhìn thì tiên, nhìn thì rớm. Ai? ខ្វាក់ទៅវាច្រំចង្ហៀងសាយទប់មកឃើញទីគេអំបែងពីខ្វោចូលខ្លាទៅក្រហើយណាថាទៅតាំងតនៅកបាខោមានមានតាំងខោដាក់ចេះនោះស្ងៀមតោះ Tunggu sini, Tuan.
Tao về đi, tụi anh em đi về.